హలో హాయ్, వెల్కమ్ టు హెర్రాజా టాక్స్. ఈరోజు మేము పూసాన్ వెళ్తున్నాం అండి. పూసాన్ పోర్ట్, సౌత్ కొరియా. మధ్యలోనే ఇంజిన్ అయితే ట్రబుల్ వచ్చింది. సో మా షిప్ ఒక 100 నాటికల్ మైల్స్ దూరంలో ఉన్న ఊచి ఐలాండ్కి అయితే వచ్చేసాం మేము ప్రజెంట్. ఇంకా వెదర్ కూడా చాలా ఎక్స్ట్రీమ్గా ఉన్నది, అంటే టైఫూన్ వచ్చేలాగా ఉన్నది. ఆల్మోస్ట్ 3 to 4 meters హై ఉన్నది వేవ్స్. సో ఇక్కడికి వచ్చేసామండి. అంటే ఒక 1 or 2 days ఉందామనేసి వచ్చాం. కాకపోతే మా సూపర్వైజరు ఇంకా సెయిలింగ్కి వెళ్దాం అంటున్నారు. సో చూడాలి ఇంకా నెక్స్ట్ ఏమవుతుందో, ఎందుకంటే ఆల్మోస్ట్ మెయిన్ ఇంజిన్ ట్రబుల్ అయితే ఉన్నది. సో ఇంకా ఎక్కువ ట్రబుల్ ఇస్తే మాకు ఇంకో షిప్ టోయింగ్ చేయాల్సి వస్తుంది, అంత ప్రాబ్లం వస్తుంది. మేము చెప్పాము, సో సూపర్వైజర్ వినట్లేదు. సో ఇంకా ఏం చేయలేము. ఇక్కడ నుంచి అయితే మేము బయలుదేరుతున్నామండి. ఇప్పుడు చూసారుగా మీరు ఎంత పెద్ద అలలు వస్తున్నాయో. దాని ద్వారా ఏంటంటే ఎప్పుడైతే మా షిప్ మూవ్ అవుతున్నదో, మూవ్ అయ్యే కొద్దీ మెయిన్ ఇంజిన్ మీద ప్రెషర్ ఇంకా ఎక్కువ పడింది. అది ఇంకా ఎక్కువ పడడంతో ఇంకా ఎక్కువ ప్రాబ్లం అయ్యేలాగా ఉంది. సో ప్రజెంట్ అయితే మేము ఇక్కడ నుంచి బయలుదేరుతున్నామండి, ఊచి ఐలాండ్ నుంచి లోపలికి. ఇక్కడ నుంచి మళ్ళీ మేము వేరే దగ్గరికి వెళ్ళాలంటే, ఇంకో స్టాప్ వెళ్ళాలంటే ఆల్మోస్ట్ ఇంకో 100 miles వెళ్ళాల్సి వస్తుంది, ఇంకో ఐలాండ్ దగ్గరికి వెళ్ళాలంటే. అప్పటి వరకు అయితే మాత్రం చాలా హైగా ఉన్నదండి వేవ్స్. మీకు బయట అయితే చూపిస్తాను. మీరు ఇప్పుడు చూస్తున్నారు కదా, అది మానిటర్లోనే, అది ఐలాండ్ అండి. ఇది ఊచు ఐలాండ్ అని ఉంటుంది, చైనాకి నియర్లో ఉన్నది ఐలాండ్. సో మేము ప్రజెంట్ అయితే ఇక్కడ యాంకర్ వేసి ఉన్నాము. సో ఎనీ మూమెంట్ మాకు బయలుదేరడానికి అవుతుంది. సో ఇప్పటికైతే చూపిస్తాను మీకు ఎలాగ ఉందో, వేవ్స్ ఎలాగ ఉన్నాయో ఇక్కడ అనేది. ఇక్కడ నుంచి అయితే మీకు చైనా చాలా దగ్గర అండి. ఆల్మోస్ట్ జస్ట్ ఒక 1 hour 2 hours మీ చైనా మెయిన్ల్యాండ్కి అయితే వెళ్ళిపోవచ్చు. చాలా వెజల్స్ అయితే ఇక్కడ యాంకర్ వేసాయి, ఎందుకంటే బయటన చాలా పెద్ద అలలు ఉన్నాయి అనేసి. సో మా సూపర్వైజర్ అయితే వినలేదు, మేము బయటకు వెళ్తాము అనేసి అంటే. సో మేము ఇక్కడ నుంచి ఎంత వీలైతే అంత త్వరగా బయటకు వెళ్ళిపోదామని చూస్తున్నాము. ఇక్కడ నుంచి అయితే మా జర్నీ స్టార్ట్ అవుతుందండి. ఇక్కడ నుంచి పూసాన్కి వెళ్ళేందుకు ఆల్మోస్ట్ ఇంకో 1 week పట్టేలాగా ఉన్నది. ఇంజిన్ అయితే ట్రబుల్ ఇవ్వడం స్టార్ట్ అయ్యిందండి. సో ఇప్పుడు మీరు చూస్తున్నారు కదా, మా మెయిన్ ఇంజిన్ అయితే పూర్తిగా పాడైపోయిందండి. ఇప్పుడు మా షిప్ని ఇంకో షిప్ టోయింగ్ చేస్తుంది. మా సూపర్వైజర్ అయితే వినలేదు. సో ఇంకా ఎక్కువ పుష్ ఇవ్వడంతో చాలా ప్రాబ్లం అయితే ఫేస్ చేయాల్సి వచ్చింది. ఇంకా మా షిప్ని ఇంకో షిప్ టోయింగ్ చేసుకుంటూ తీసుకువెళ్తుంది. ఇంకో నియర్లీ డొంగింగ్ అనే ఐలాండ్ ఉన్నదండి, అక్కడికి తీసుకువెళ్తారన్నారు. అక్కడ అయితే మాకు రిపేర్ సెక్షన్ వాళ్ళు ఉంటారు. సో చైనీస్ నుండి మా కంపెనీ వాళ్ళు పంపిస్తానని చెప్పారు. సో అక్కడికైతే వెళ్తున్నాము. అక్కడ కొన్ని రోజులు ఉండాలని చెప్పారు. అక్కడ నుంచి చైనా మెయిన్ల్యాండ్కి అయితే తీసుకెళ్తారని చెప్పారు. సో ఆ వీడియో కూడా మీకు చేస్తాను. మీరు చూస్తున్నారు కదండి, మా కెప్టెన్ అతను ఇదే ఫస్ట్ టైం సైలింగ్ చైనా. సో అతనికైతే మొత్తం చెప్తున్నాను ఎలాగ ఉంటుంది అనేది. సో వాళ్ళకైతే తెలియదు కదండి. ఇంకా ఈ సీకి వస్తే ప్రజెంట్ వెదర్ అయితే బాగానే ఉందండి. ఇప్పుడు నాటికల్ మైల్ ఆల్మోస్ట్ 4 to 5 nautical mile స్పీడ్ తీసుకుని వెళ్తుంది టోయింగ్ షిప్. ఆ టోయింగ్ షిప్ వచ్చేసరికి ఒక ఫిషింగ్ వెసల్ అండి. అది ఫిషింగ్ వెసల్ ఇంజిన్ చాలా స్ట్రాంగ్గా ఉంటుంది, ఆల్మోస్ట్ 14 nautical mile స్పీడ్ వెళ్తుంది 1 hourకి. సో ఆ షిప్ అయితే మాకు టోయింగ్ చేసుకుంటూ వెళ్తుంది. ఇప్పుడైతే మేము తైవాన్లో ఉన్న ఒక ఐలాండ్ ఉన్నది, తైవాన్కి సంబంధించిన వాళ్ళ ఐలాండ్కి అయితే వెళ్తున్నాం, ఎందుకంటే అక్కడికైతే రిపేర్ సెక్షన్ వస్తుంది అనేసి. సో అక్కడ నుంచి చైనా కూడా చాలా దగ్గర అని చెప్పారు. సో అక్కడ నుంచి కూడా మాకు అలా ఈజీ అవుతుంది అనేసి మా కంపెనీ ఈ టోయింగ్ షిప్ని అయితే పంపించింది. సో ఇక్కడ నుంచి మేము వెళ్తున్నామండి అక్కడికి. వన్స్ అక్కడికి వెళ్ళిన తర్వాత మా రిపేర్ అయిపోయిన తర్వాత మా డిశ్చార్జ్ అయితే అవుతుంది. సో ఆ డిశ్చార్జ్ కూడా మొత్తం అంతే కంప్లీట్గా డిశ్చార్జ్ చేస్తున్నారు, ఆన్సీలోనే డిశ్చార్జ్ చేస్తున్నారు. ఎందుకంటే మేము డాక్కి వెళ్ళాలంటే మొత్తం కంప్లీట్గా డిశ్చార్జ్ అయిపోతేనే మేము డాక్కి వెళ్ళగలం. సో ప్రజెంట్ అయితే ఇక్కడ నుంచి అక్కడికి వెళ్తున్నామండి. సో ఇంతకుముందు లాగా మీకు మరిన్ని వీడియోస్ తీసుకొస్తాను. సో ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై వీడియో అండి. థ్యాంక్ యూ ఫర్ ఆల్.